월급 350만 원 받는 33세 직장인이 있습니다. 그런데 이 사람 퇴근 후 딱 15분만 투자해서 월 800만 원을 더 법니다. 카메라 앞에 서지도 않고요. 대체 어떻게 가능한 걸까요? 오늘 그 시스템을 전부 공개합니다. 먼저 페이스리스 채널 뭔지 알아야 합니다. 말 그대로 얼굴 없는 유튜브 채널이에요. 손만 나오거나 AI 목소리만 나오거나 아예 텍스트만 나오는 영상들 보신 적 있죠? 그게 다 페이스리스입니다. 그리고 이게 지금 전 세계적으로 폭발하고 있어요. 유튜브 알고리즘이 바뀌었습니다. 예전엔 누가 말하느냐가 중요했다면 지금은 얼마나 오래 보느냐가 전부예요. 시청 지속 시간과 클릭률. 이 두 가지만 좋으면 얼굴이 있든 없든 상관없어요. 오히려 쓸데없는 인트로 없이 바로 본론으로 들어가는 페이스리스 영상이 더 유리해졌습니다. 오늘의 주인공 33세 A씨를 소개합니다. 대기업 다니고 연봉 4천만 원대. 나쁘지 않죠? 근데 이분 1년 전까지 적금 이자로 한 달에 3만 원 버는 게 전부였어요. 그러다 우연히 유튜브 쇼츠 자동화라는 걸 알게 됩니다. 처음엔 당연히 망했습니다. 여러분도 그럴 거예요. 첫 달에 올린 영상 20개, 총 조회수 847회. 광고 수익 1,200원이요. 편의점 삼각김밥 하나 못 사는 돈. 근데 A씨가 포기 안 한 이유가 있어요. 3개월 차에 깨달은 겁니다. 문제는 콘텐츠가 아니라 시스템이었다는 거요. 단순히 영상을 많이 올리는 게 아니라 뭘 올릴지 테스트하고 데이터 보고 되는 것만 집중하는 구조. 이게 핵심이었어요. 스텝 1. 니치 선정입니다. 니치는 틈새 시장이에요. A씨가 선택한 건 재테크팁 WR의 8개 서브 니치. 신용점수 올리기, 적금 꿀팁, 세금 환급, 부업 아이디어. 이렇게 8개를 정하고 각각 3개씩 영상을 올렸어요. 총 24개 테스트 영상. 2주 후 결과가 나왔습니다. 8개 중 2개만 클릭률 8% 이상, 시청 지속시간 70% 이상이었어요. 부업 아이디어랑 세금 환급. 나머지 6개 과감하게 버렸습니다. 이게 진짜 중요해요. 안 되는 거 붙잡고 있으면 절대 못 큽니다. 스텝 2. AI 자동화입니다. A씨가 쓰는 도구 3가지. 첫째, 챗GPT로 대본 작성. 30초 쇼츠 대본. 주제는 연말정산 환급. 혹은 첫 3초에라고 치면 바로 나와요. 둘째, AI 음성 도구로 나레이션. 셋째, 자동 편집 툴로 영상 완성. 이 3가지 조합이면 영상 하나 만드는데 15분이면 충분합니다. A씨의 하루 루틴 보여드릴게요. 출근 전 10분 전날 영상 데이터 체크. 점심시간 15분 오늘 올릴 대본 챗GPT로 작성. 퇴근 후 15분 음성 녹음하고 자동 편집 돌리기. 자기 전에 업로드 예약. 끝이에요. 하루 총 40분. 6개월 후 A씨는 두 번째 채널을 만듭니다. 첫 번째 채널 시스템 그대로 복사해서요. 그리고 지금 3개 채널 운영 중이에요. 각 채널당 월 250에서 300만 원. 합치면 800만 원이 넘는 거죠. 스텝 3. 썸네일과 제목. 솔직히 말씀드릴게요. 아무리 좋은 영상도 클릭 안 되면 의미 없어요. A씨가 발견한 공식이 있습니다. 제목엔 숫자 결과. 월 300만 원. 3일 만에 5가지 방법. 썸네일은 대비 강한 색상의 텍스트 3단어 이하. 이거 지키니까 클릭률이 2배 올랐대요. 참고로 이건 한국만의 얘기가 아닙니다. 미국의 스코트 스미스라는 사람은 페이스리스 채널 22개를 운영하면서 월 2억 원 이상 벌어요. 2025년 3월에 시작한 채널 하나가 90일 만에 4천만 원 벌었고요. 시스템이 증명된 겁니다. 수익 구조 투명하게 공개합니다. 쇼츠 광고 수익은 솔직히 낮아요. 조회수 1000회당 500원에서 1000원 수준. 근데 핵심은 롱폼 연결이에요. 쇼츠로 구독자 모으고 롱폼으로 광고 수익 극대화. 그리고 제휴 마케팅까지 붙이면 수익이 3배로 뜁니다. 근데 여기서 현실 얘기 좀 할게요. A씨처럼 월 800만 원? 1년 걸렸어요. 처음 3개월은 수익 거의 0이었고요. 6개월 되어서야 월 100만 원 넘겼습니다. 그래서 3개월 만에 월 1000만 원.
이런 광고 보시면 일단 의심하세요. 초보자 90일 로드맵 드립니다. 1에서 2주차 성공 채널 10개 분석. 3에서 4주차 니치 정하고 테스트 영상 8개에서 10개. 2개월차 데이터 보고되는 주제만 집중. 3개월차 주 3회 이상 업로드 시스템 정착. 이 루틴 따라가시면 최소한 수익화 조건은 달성합니다. A씨가 월 300만원 넘어가면서 한 선택이 있어요. 편집 외주. 영상당 3만원 주고 맡겼습니다. 본인은 기획과 데이터 분석만 하고요. 이게 레버리지예요. 혼자 다 하려고 하면 한계가 있어요. 작게라도 팀을 만들어야 진짜 사업이 됩니다. 흔한 실수 3가지요. 첫째, 좋아하는 주제로 시작. 본인이 좋아하는 거랑 사람들이 보는 건 달라요. 둘째, 데이터 무시. 조회수 안 나오는데 언젠간 터지겠지 하면서 계속 올리기. 셋째, 완벽주의. 첫 영상부터 퀄리티 최고로 만들려다 한 달에 영상 2개도 못 올림. 다 겪어봤죠? 저도요. 정리하면 이겁니다. 유튜브 쇼츠 자동화는 노력 없이 돈 버는 법이 아니에요. 똑똑하게 노력하는 법입니다. 시스템 만들고, 테스트하고, 되는 것만 밀고. 이 사이클을 돌리면 누구나 부수입 만들 수 있어요. 지금 이 순간에도 페이스리스 채널은 계속 늘어나고 있어요. 1년 뒤에 시작하면 경쟁자가 10배 많아집니다. 시작하기 가장 좋은 때는 작년이었고, 그 다음으로 좋은 때는 바로 오늘입니다. 이런 실전 부업 정보 매주 올라옵니다. 구독과 알림 설정 해두시면 놓치지 않으실 거예요. 여러분의 첫 쇼츠 응원합니다. 다음 영상에서 만나요.